আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমরা সিলেটি ব্লগারের পক্ষ থেকে আপনাদের স্বাগত জানাচ্ছি। আজকে আমি ইস্টার্ন পার্কে এসেছি। ইস্টার্ন পার্কে এসে একটা ভিডিও করার, আপনাদেরকে দেখানোর জন্য। আলহামদুলিল্লাহ, অনেক দিন পরে লকডাউনর মাঝে বারইছি, বারইয়া ইস্টার্ন পার্কও আইছি। তো ভাবলাম যে আপনারারে একটু দেখাই ইস্টার্ন পার্কটা। ইস্টার্ন পার্কে এখন এই মুহূর্তে বেশি মানুষ নাই, কারণ কিছুটা ঠান্ডা আছে। আর লকডাউনো তো দেখরা নাক মুখ হকলতা গুড়িয়া চলাফেরা করা লাগে। আর ঠান্ডাও কিছু আছে, ঠান্ডার কারণেও বেশি লড়াচড়া যার না। বনো আছলাম, উঠলাম। ইনশাল্লাহ আপনারারে একটু দেখাইবার চেষ্টা করি। কি দেখাবো? শুরু করি এখান থেকে। এটা হলো ইস্টার্ন পার্কের গেট। এখান থেকে গেট শুরু হয়েছে। এটা ইস্টার্ন, এটা মিডলর গেট। এটা মিডল, ওদিকে ঢুকিয়া, ওদিকে আইয়া একবারে অপোজিট দিকে গিয়া বারোইন। বারোয়া যায়, এদিকে বারোইয়া আপনার ক্যাথরিন রোডর ওদিকে যাইতা। আর এখানেও দেখতা পাররা আপনার ফুরুত্তাইন্তে খেলাধুলা কররা। এখানে আসলে ফুরুত্তাইন নায়, বড় মানুষও আছে। তারা ফুটবল খেলরা। একটু দেখউক্কা আপনারা কিলা খেলরা। তো এখানে লেখা লন্ডনর স্টাম্প পড়ছে। স্টাম্প, এখানে দেখউক্কা তারা ক্রিকেট খেলার সুবিধা আছে, ভলিবল খেলার, ব্যাডমিন্টন খেলার ওটার সুবিধা আছে। তো সকল সুবিধা আছে, যে যেটা করতা চাইন করতা পারবা আইয়া। এখানে ভলিবল খেলার জাগাও আছে। দেখলে অনো তারা আইছইন কয়েকজন ক্রিকেট খেলতা, তিনজন তারা বনো আছইন। এদিকে একটু আটি, যেমন আটি আপনারারে দেখাই পার্কো কিতা অইল। তো গরম যদি অয় না নি, গরম অইলে যেমন একটু ভালা লাগে পার্কর মাঝে। মানুষ আইসা বসেন, অনেক মানুষ আইসা বসেন। ফুরুত্তাইন্তে এখানে খেলাধুলা করইন, গরম অইলে খুব বেশি খেলাধুলা, ফুরুত্তাইন্তে খেলার জাগা আছে। এটার মাঝে ফুটবল খেলাইন, এরপরে গিয়া বাচ্চাইন্তরে লইয়া মা বাপ আইন, আইয়া খেলাধুলা করইন, ক্রিকেট খেলাইন, অনেক কিছু করার এখানে আছে জাগা। এখন গিয়া আপনারারে দেখাইমু কিছু বাচ্চাইন্তর খেলাধুলার জাগা। চলে। ঠান্ডা বাতাস থাক নাই আজকে, মানুষ কম পার্কর মাঝে। নরমালি ই পার্কো খুব বেশি মানুষ থাকইন। আপনারা দেখতা পাররা গাছর পাতা কিলা লড়ের ঠান্ডার লাগি, বাতাসর লাগি। এখানেও দেখরা কিছু ফুলর গাছ লাগানি অইছে। তে খুব সুন্দর জাগা লাগের এখান, খুব সুন্দর জাগা। ঘরর ভিতরে তারা বাচ্চাইন্তে এখানে খেলাইরা। বাচ্চাইন্তর খেলার জাগা। দেখরা বাচ্চাইন্তর খেলার জাগা, তারা খেলাইরো। আমরা দেখাই দেখাই যাইরাম, দেখউক্কা। আর স্টাম্পর এক গেইট তনে আরেক গেইটো যাইমু এখনকু। আরেক গেইটো গিয়া এটাও দেখাইমুনে। Like something. ও দেখরানি কুত্তাটা লইয়া কিতা করের। তারা পার্কো কুত্তা অকল লইয়া আয়, আগাইলো, খেলাইলো, কিছু চক্কর করে দিল। কর্নারে কর্নারে দেখরা ফুলর গাছ লাগাইল আছে, যে এখন ফুল ফুটে নাই, ফুল ফুটছে না, ফুল ফুটে টাইম নাই বলে এখন। ফুল ফুটার টাইম অইলে খুব সুন্দর লাগে, জাগা খুব সুন্দর লাগে ফুল ফুটার টাইম অইলে। অনেক বড় আছে পার্ক, সম্পূর্ণ দেখাইতে অনেক লম্বা অইযিবো। আমি একটু শর্টকাট মারলাম আপনারারে দেখানি। ইনশাল্লাহ আপনারা লাইক করবা, কমেন্ট করবা, আর কোন কোন পার্ক লন্ডনো দেখতা চাইন বা লন্ডনো কোন কোন জাগা দেখতা চাইন, কমেন্টর মধ্যে জানাইবা। চ্যানেলটারে সাবস্ক্রাইব করিয়া রাখবা। দেখরা আমি আটলাম এখনকু। আটি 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 যাইরাম পার্কর সাইডেদি। ঠান্ডা বাতাসও নাই, মানুষ কম আজকে আছইন পার্কর মাঝে। ইনো তারা এনজয় করে, ইনো তারা এনজয় করে বইয়া। ওটা অইলো স্টাম্প আরক সাইড। কর্নার গিয়া একবারে স্টাম্পর লগে লাগছে। ও কর্নারো অনেক ফ্লাওয়ার আছে, দেখি গেলে একটু দেখাইতা পারমু। সুন্দর গাছ গাছালি লাগাইল আছে, সুন্দর ফুলর গাছ লাগাইল আছে। দেখি আপনারারে একটু চেষ্টা করি দেখাইবার। ও আইলাম স্টাম্পর সাইডে একবারে আটি আটি। এদিকে সুন্দর ফুলর গাছ অকল লাগাইল আছে সাইডে সাইডে। কতখান বাদে বাদে কাপল এক সেট বনো আছে, সেট করি করি তারা বনো আছে। Welcome to Plastic Farm Park. Plastic পার্কও এটা stump plastic park করছে। আপনারা ম্যাপ দেখতা পাররা, এখানো কিতা কিতা আছে না আছে সবতা এখানো তারা তুলিয়া ধরছে, কিতা আছে না আছে। হিস্টোরি আছে, হিস্টোরি গাওয়া আছে, ম্যাপ আছে, সব কিছু আছে। তারা যে ঘরটা অনো দেখাইছিল, ওটা এই ঘর, বিল্ডিং যেটা দেখাইছে তারা, এই পার্ক। ওনাদের লেখা আছে, কিলা কেমনে দেখিয়া যাইতা না যাইতা। দেখতা পাররা সুন্দর করি সব জিনিস সেট করা। স্টাম্প যাইতে দরকার। খেলাধুলাত যাইতে যাইতা, টেনিস খেলাত গেলে যাইতা, ওদিকে সব কিছু সেট করার লেখা আছে তারা। এখন আমি পার্ক তনে বার অই যাবো এদিকে। আমি বার অই গেলাম এর মধ্যে গেট, এটা পার্কর গেট। বাচ্চারা যায় ঢুকে তারা। এটা হলো স্টাম্পর বাস স্টপ। ওখান থেকে আপনারা স্টাম্প যাইতা পারবা। কত নম্বর, কত নম্বর বাস চলবো, এটা ওনার মাঝে লেখা আছে। স্টাম্প যাইতে চাইলে 238-এ যাইতা পারবা, 325-এ যাইতা পারবা, 376-এ যাইতা পারবা। 238, 325 আর 376, তিনটা বাসে ইস্টাম অইয়া যাইতা পারবা আপনারা। 325 আমি যতটুকু জানি ওটা যায় আপনার একবারে গ্যালারি রিচো। আর 376 বেকটন যাইব, 38 অইয়া যাইব বেকটন। আর আমি এই মুহূর্তে আটি আটি যাইমু। আপনারে যে বাসর কথা কইছিলাম, 325, ও দেখউক্কা 325 ওদিকে আইরো, ও দেখেন 325 টার্নিং লইরো। যাই হোক, অনেক কিছু দেখাইলাম আপনারে, আস্তা পার্ক আটিয়া দেখাইবার চেষ্টা করলাম। এই মুহূর্তে পার্কর সাইডে সাইডে গিয়া আমি যাইমুগি ঘরো। আপনারা এনজয় করউক্কা, লাইক দেউক্কা, কমেন্ট দেউক্কা, শেয়ার করউক্কা। আর যেটা দেখতা চাইন আমারে জানাইবা। জাজাকাল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।